이게 될까? 아니 이거 어떡해? 아, 이거 오븐에다가 구워야 되는데 이렇게 샌드위치를 완성? 맛이 있을까? 말차 라떼. 이 치즈가 대박이야. 말차 저리 가. 이 치즈가 대박이고 이번 독서 모임 책은 한강 작가님 책 읽고 이야기 나누는 시간 가졌어요. 제가 선택한 책은 채식주의자고 이번에 한국이 아니라 폴란드 올 때 한국에서 친구가 선물한 책이라서 채식주의자 읽고 있는데 아직 다 못 읽어서 지금 사과 먹으면서 마저 읽으려고요. 아니 왜 이렇게 매운 거야? 도대체?
굿모닝. 오늘은 월요일이고요. 일주일의 첫날이 밝았습니다. 오늘 일찍 일어나서 어제 만들어둔 버섯 그릴 치즈 샌드위치 아침으로 먹고 출근할 거예요. 와, 이 포크가 버티지를 못하네. 이럴 수가. 어머, 미친 거 아니야 진짜. A my tyle zjedliśmy, no. Zobacz. Ja też.